Today I am going to explain about chapter 2 biological classification. So at present biological classification here, total on the earth planet there are different types of living beings are there. So it is not easy to understand. So that's why here classification, it is essential to understand each and every organisms. So at present we are going to study about living beings, what based they are classified. Different types of scientists, they classified into different types. So today we are going to discuss about classification of different organisms. So chapter name, biological classification. So first here in a introduction part. So first different scientists, they contribute to divide different types of organisms. First earliest classification, it is given by Aristotle. So here the credit goes to Aristotle. Aristotle earliest, first person to classify all living beings. Plants, Aristotle divided into different groups, and as well as animals also divided into different groups. Now first we will discuss about Aristotle classification. So Aristotle, first we will discuss briefly about scientists. So Aristotle, first person to classify organisms, that's why he also considered as father of biology. Aristotle, because of classifying, first person, there was no science, technology, instruments like that, or instruments not found at his period. That's why he divided all living beings into different groups. So Aristotle considered as father of biology, and as well as he contributed a lot in, especially in geology, divided into different organisms. That's why he also considered as father of geology. Aristotle also considered as father of geology. At present we are discussing about Aristotle classification. What based he divided plants, what based he divided animals. So the first classification given by Aristotle. At present, he classified all plants into three different groups. Now at present, Aristotle classification we are discussing. So first two scientists. So plants. Aristotle divided plants into three groups. So like first group, herbs. Second group of plants are known as shrubs. Third group of plants are known as trees. Total on the earth planet around 5 lakhs plant species are there. But all plants based on some morphological external features, he classified into different groups. So only first classification, Aristotle, plants, all plants divided into three categories. Like herbs, shrubs, trees. But here, herbs are small, delicate plants. But whereas shrubs are small, bushy plants. Bushy appearance plants are placed in shrubs groups. Tall plants placed in trees. It is first classification given by Aristotle. So coming to animals. Aristotle also divided animals into two categories, two groups. So the first group, so simple classification given by Aristotle for animals. So first, few animals, they contain red blood. So such type of organisms placed in one group, like animals with red blood. So very simple classification, whatever organism consists red blood, that is placed in first group. So second group, that is animals without red blood. Like this, presence and absence of red color blood, he divided into two groups. So ikkada manaku animals anni kuda Aristotle two groups ga divide chesaru. So itane entante animals with red blood, it is advanced organisms. Animals without red blood, ivanni kuda primitive organisms. So in our language we can say invertebrates, placed in second group. Here first group,
whatever organisms consist red color blood, they placed in here. Usually this group consists of vertebrate animals, like this, totally divided into two groups. So, but many days accepted by the scientists this classification. So after few years, so here the second person, that is we are going to study about a Linnaeus classification. So now, so far we discussed about Aristotle classification. This is concept is total Aristotle classification. Now manam ippudu second classification, that is Linnaeus classification, we are going to discuss. Now present classification, that is given by Linnaeus. So it is at present we are discussing about a Linnaeus classification. So first classification is earliest classification given by Aristotle. But next person are Linnaeus, Carolus van Linnaeus. He classified all organisms into two kingdoms. So he also proposed two kingdom classification. Now at present we are discussing about kingdom classification, that is two kingdom classification. So kingdom word first used by Linnaeus. So at present we are discussing about two kingdom classification. So that is proposed by Carolus van Linnaeus. According to this scientist, all living beings, whatever found on the earth planet, all are living beings, he divided into two kingdoms. So that is, first kingdom is Plantae. It is first kingdom Plantae. Second kingdom is Animalia. So like this, all living beings divided into two kingdoms by Carolus van Linnaeus. That is, first kingdom is Plantae, whereas second kingdom is Animalia. So here, what characters considered by Linnaeus? All living beings divided into two kingdoms. So indulo manaku Plantae kingdom lo, in general organisms, they consist cell wall. So Animalia kingdom organisms, usually they do not consist cell wall. So it is simple classification, so proposed by Linnaeus. మనకు జనరల్గా అన్ని ఆర్గానిజమ్స్లో మనం సెల్ వాల్ చూడలేం. ఏ ఆర్గానిజంలో అయితే సెల్ వాల్ ఉంటుందో దట్ ఆర్గానిజం ప్లేస్డ్ బై లిన్నేస్ ఇన్ ప్లాంటే కింగ్డమ్. ఇన్ జనరల్ ఫ్యూ ఆర్గానిజమ్స్ దే డు నాట్ కన్సిస్ట్ సెల్ వాల్. సచ్ టైప్ ఆఫ్ ఆర్గానిజమ్స్ ప్లేస్డ్ ఇన్ ఎనిమేలియా కింగ్డమ్. సో ప్రజెంట్ ప్లాంటే కింగ్డమ్, వాట్ టైప్ ఆఫ్ ప్లాంట్స్, వాట్ టైప్ ఆఫ్ ఆర్గానిజమ్స్ placed in Plantae kingdom. So if we'll discuss briefly about Plantae kingdom organisms, according to Linnaeus classification, here he placed all algae total kuda anni kuda Plantae kingdom lo pettadu, that is unicellular, multicellular, because due to presence of cell wall. So next, bryophytes, all bryophytes placed in Plantae kingdom. At present pteridophytes also a type of plants, pteridophyte plant cells consist cell wall, that's why placed in Plantae kingdom by Linnaeus. Next, gymnosperms and angiosperms, present nowadays advanced organisms, that is angiosperms. Next, bacteria also, and blue green algae also. All these organisms placed by Linnaeus in Plantae kingdom. The major differentiating character of Plantae kingdom, organisms, they consist cell wall. It is a very important point. So usually all Plantae kingdom organisms, they consist cell wall. So here algae, that may be unicellular, multicellular organisms consist cell wall. Bryophytes anni kuda, bryophyte all plants cells consist cell wall. Pteridophytes, all pteridophytes plant cells consist cell wall. So that's why all organisms placed in Plantae kingdom. That is Linnaeus classification.
ఇక్కడ మనం యాంజియోస్పర్మ్స్, దీస్ ఆర్ అడ్వాన్స్డ్ ప్లాంట్స్. ఆల్ యాంజియోస్పర్మ్స్ దే కన్సిస్ట్ సెల్ వాల్. ఇట్ ఈస్ అడ్వాన్స్డ్ ప్లాంట్స్. నెక్స్ట్ వెరీ ఇంట్రెస్టింగ్ థింగ్, యాక్చువల్లీ ద బ్యాక్టీరియా యూనిసెల్యులర్ ప్రోకారియోటిక్ ఆర్గానిజమ్స్ ఈవెన్ ద దట్ ఈస్ ప్లేస్డ్ ఇన్ ప్లాంట్ కింగ్డమ్ బై లిన్నేస్ డ్యూ టు ప్రెజెన్స్ ఆఫ్ సెల్ వాల్. నెక్స్ట్ బ్లూ గ్రీన్ ఆల్గీ. బ్లూ గ్రీన్ ఆల్గీ ఇట్ ఈస్ ఎ టైప్ ఆఫ్ యూ బ్యాక్టీరియా. సో ఆటోట్రాఫిక్ ఆర్గానిజమ్స్ బట్ ప్రోకారియోటిక్ ఆర్గానిజమ్స్. దేర్ ఆర్గానిజమ్స్ సెల్స్ ఆల్సో సరౌండెడ్ బై సెల్ వాల్. దట్స్ వై ప్లేస్డ్ ఇన్ ప్లాంట్ కింగ్డమ్. సో దిస్ ఇస్ బ్రీఫ్ ఇన్ఫర్మేషన్ అబౌట్ ప్లాంట్ కింగ్డమ్. మెయిన్గా ప్లాంట్ కింగ్డమ్లో ఆర్గానిజమ్స్ సెల్ చుట్టూ కూడా సెల్ వాల్ ఉంటే దాన్ని మొత్తం కూడా ప్లాంట్ కింగ్డమ్లో పెట్టాడు. అది సింపుల్ క్లాసిఫికేషన్, ఓన్లీ ప్రెజెన్స్ అండ్ ఆబ్సెన్స్ ఆఫ్ సెల్ వాల్. ఇట్ ఈస్ సింపుల్ క్లాసిఫికేషన్ గివెన్ బై లిన్నేయస్. నౌ ఎట్ ప్రజెంట్ విల్ డిస్కస్ అబౌట్ ఎనిమేలియా కింగ్డమ్. సో కమింగ్ టు ఎనిమేలియా కింగ్డమ్, సో వాట్ టైప్ ఆఫ్ ఆర్గానిజమ్స్ ప్లేస్డ్ ఇన్ ఎనిమేలియా కింగ్డమ్ బై లిన్నేయస్. సో యూజువలీ సెల్ వాల్ ఈజ్ ఆబ్సెంట్. ఇట్స్ వెరీ ఇంపార్టెంట్ పాయింట్ బికాస్ ఇట్ ఈస్ డిఫరెన్షియేటింగ్ క్యారెక్టర్ బిట్వీన్ ఆల్గీ అండ్ ప్లాంట్ అండ్ ఎనిమేలియా. సో హియర్ సెల్ వాల్ ఈజ్ ఆబ్సెంట్ ఇన్ ఎనిమేలియా కింగ్డమ్ ఆర్గానిజమ్స్. బట్ హియర్ సెల్ వాల్ ఈజ్ ఆబ్సెంట్ నథింగ్ బట్ హియర్ ఆల్మోస్ట్ ఆల్ హయ్యర్ ఆర్గానిజమ్స్ లైక్ ఎనిమేలియా కింగ్డమ్ ఇట్ కన్సిస్ట్ ఆల్ ఎనిమల్స్. సో ఆల్మోస్ట్ ఆల్ ఎనిమల్స్ బిలాంగ్స్ టు ఎనిమేలియా కింగ్డమ్. ఆల్ ఎనిమల్స్ డ్యూ టు ల్యాక్ ఆఫ్ సెల్ వాల్. అంటే సెల్ వాల్ మనం ఇందులో జనరల్గా ఫైండ్అవుట్ చేయలేము, బట్ టోటల్ అవుటర్ బౌండరీ వాల్ ఈజ్ ప్లాస్మా మెంబ్రెయిన్. ఆర్గానిజమ్స్ అన్ని కూడా ఎనిమేలియా కింగ్డమ్లో ఉంచడం జరిగింది. సో ఇక్కడ ఈ సింపుల్ క్లాసిఫికేషన్ గివెన్ బై లిన్నేయస్. సో ఇక్కడ ఎనిమేలియా కింగ్డమ్, ప్లాంట్ కింగ్డమ్, సో దీస్ వర్డ్స్ యూజ్డ్ బై ద కరోలస్ వన్ లిన్నేయస్. సో ఇప్పుడు మనము డీమెరిట్స్ ఆఫ్ లిన్నేయస్ క్లాసిఫికేషన్. అంటే మనకు ఫస్ట్ కింగ్డమ్, టూ కింగ్డమ్ క్లాసిఫికేషన్ ప్రపోజ్డ్ బై లిన్నేయస్, బట్ ఇక్కడ మనకు కొన్ని డీమెరిట్స్ కూడా కనిపిస్తాయి. అంటే ఇది మనము 100% అడ్వాన్స్డ్ క్లాసిఫికేషన్తో మనం కంపేర్ చేసుకుంటే డిఫరెంట్ ప్రజెంట్ ఫైవ్ కింగ్డమ్ క్లాసిఫికేషన్, సో అలా మనము ఆర్హెచ్ విట్టేకర్ క్లాసిఫికేషన్తో కంపేర్ చేసుకుంటే ఇందులో కూడా మనకు కొన్ని డీమెరిట్స్ కనిపిస్తాయి. డీమెరిట్స్ అంటే సో ఇతను కొన్ని క్యారెక్టర్స్ కన్సిడర్ చేయలేదు ఈ క్లాసిఫికేషన్లో. సో ఎట్ ప్రజెంట్ మనం ఏం చేస్తున్నాం అంటే వీఆర్ గోయింగ్ టు డిస్కస్ ఎట్ ప్రజెంట్ లిన్నేయస్ క్లాసిఫికేషన్ ఆర్ టూ కింగ్డమ్ క్లాసిఫికేషన్ డీమెరిట్స్. ఆ డీమెరిట్స్ అందులో లిన్నేయస్ క్లాసిఫికేషన్లో ఏం డీమెరిట్స్ ఉన్నాయి, ఆ డీమెరిట్స్ విత్ ది హెల్ప్ ఆఫ్ ఎగ్జాంపుల్స్ క్లియర్లీ విల్ డిస్కస్ అబౌట్ లిన్నేయస్ క్లాసిఫికేషన్ డీమెరిట్స్. సో ఇట్ ఈస్ టూ కింగ్డమ్ క్లాసిఫికేషన్ ప్రపోజ్డ్ బై లిన్నేయస్, బట్ ఎట్ ప్రజెంట్ వీఆర్ డిస్కసింగ్ అబౌట్ డీమెరిట్స్ ఆఫ్ లిన్నేయస్ క్లాసిఫికేషన్. ఇందులో మెయిన్ ఫస్ట్ డీమెరిట్, లిన్నేయస్ క్లాసిఫికేషన్ హీ డిడ్ నాట్ క్లియర్లీ ఎక్స్ప్లెయిన్ అబౌట్ ప్రోకారియోట్స్ అండ్ యూకారియోట్స్. ఇందులో మనకి ఏంటంటే మెయిన్గా ఫస్ట్ డీమెరిట్ డిడ్ నాట్ ఎక్స్ప్లెయిన్ అబౌట్ ప్రోకారియోట్స్ అండ్ యూకారియోట్స్. ఇందులో మనకు ఆల్ ఆర్గానిజమ్స్ లివింగ్ బీయింగ్స్ టోటల్ అన్ని కూడా ప్రజెన్స్ ఆఫ్ న్యూక్లియర్ ఎన్వలప్. ఆర్గానిజమ్స్ డివైడెడ్ ఇంటూ టూ గ్రూప్స్, దట్ ఈస్ ఫస్ట్ గ్రూప్ ప్రోకారియోట్స్, సెకండ్ గ్రూప్ ఈజ్ యూకారియోట్స్. బట్ ఇందులో మనకేంటంటే సో డిడ్ నాట్ ఎక్స్ప్లెయిన్ ఆర్ కన్సిడర్డ్ దిస్ క్యారెక్టర్ బై లిన్నేయస్. ఫర్ ఎగ్జాంపుల్ ఇందులో తీసుకుంటే మనకు ప్రోకారియోట్స్ దట్ ఈస్ బ్యాక్టీరియా ఇట్ ఈస్ ప్రోకారియోట్ బట్ ఇట్ ఈస్ ప్లేస్డ్ ఇన్ ప్లాంట్ కింగ్డమ్ బై కరోలస్ వాన్ లిన్నేయస్. ఇట్ ఈస్ ప్రోకారియోట్. నెక్స్ట్ ఇంకొక ఆర్గానిజం తీసుకుంటే ఇందులో ఫర్ ఎగ్జాంపుల్ బ్రయోఫైట్ తీసుకుంటే బ్రయోఫైట్స్, సో యూజువలీ బ్రయోఫైట్స్ దే ఆర్ టోటల్ యూకారియోటిక్ ఆర్గానిజమ్స్, యూకారియోటిక్ ప్లాంట్స్, బట్ బ్రయోఫైట్స్ ఆల్సో ప్లేస్డ్ ఇన్ ప్లాంట్ కింగ్డమ్ బై కరోలస్ వాన్ లిన్నేయస్. అంటే మనకేంటంటే ఇది యూకారియోట్. సో యూకారియోట్స్ అండ్ ప్రోకారియోట్స్ ఆల్ ఆర్ ప్లేస్డ్ బై కరోలస్ వన్ లిన్నేయస్ ప్లాంట్ కింగ్డమ్. అంటే ఇందులో ప్రోకారియోట్స్, యూకారియోట్స్ అన్నీ కూడా అతను ప్లాంట్ కింగ్డమ్ పెట్టాడు, బట్ ప్రోకారియోట్, యూకారియోటిక్ అవన్నీ డిస్టింగ్విష్ చేయలేదు, క్యారెక్టర్స్ అన్నీ కూడా కన్సిడర్ చేయలేదు. దట్ ఈజ్ ఫస్ట్ డీమెరిట్ ఆఫ్ కరోలస్ వన్ లిన్నేయస్. నెక్స్ట్
Corollus van Linnaeus, इतने यूनिसेल्युलर मल्टी सेल्युलर ऑर्गेनिजम्स टोटल ऑल प्लेस इन किंगडम्स बट इंदो यूनिसेल्युलर मल्टी सेल्युलर क्लारिटी कॉन्सेप्ट इतने इवे दट ही डिड नॉट डिस्टिंग्विश बिटवीन यूनिसेल्युलर अंड मल्टी सेल्युलर ऑर्गेनिजम्स सो नेक्स्ट थर्ड क्यारेक्टर इज ऑटोट्रॉफिक हेटरोट्रॉफिक ऑर्गेनिजम्स ऑटोट्रॉफिक अंड हेटरोट्रॉफिक ऑर्गेनिजम्स सो इवन्नी कूडा मनकु मेन गा मेजर डीमेरिट्स आफ् लिनेज क्लासिफिकेशन सो अयिते इप्पुडु मनं प्रेजेंट ओक क्लासिफिकेशन अंटे वर्ल्ड वाइड एक्सेप्टेड सिंपल क्लासिफिकेशन मनं डिस्कस चेयबोतुन्नामु अदि फाइव किंगडम क्लासिफिकेशन दट इज़ प्रपोज्ड बै आर एच विटेकर अट प्रेजेंट मनं एं चेस्तुन्नामंटे ई डीमेरिट्स अन्नी कूडा कन्सिडर चेसुकुन्नाडु इप्पुडु मेन गा मनं आर एच विटेकर गुरिंचि डिस्कस चेस्तुंटे ఎండే అతను ఏం చేశాడంటే అతను మెయిన్గా ఆల్ ఎవల్యూషనరీ క్యారెక్టర్స్ హీ కన్స్ బై కన్సిడరింగ్ హీ గివెన్ ఏ పర్ఫెక్ట్ క్లాసిఫికేషన్ దట్ ఈస్ ఫైవ్ కింగ్డమ్ క్లాసిఫికేషన్ ఫైవ్ కింగ్డమ్ క్లాసిఫికేషన్ ఇట్ ఈస్ ప్రపోజ్డ్ బై ఆర్హెచ్ విట్టేకర్ 1969 సో హియర్ ఫైవ్ కింగ్డమ్ క్లాసిఫికేషన్ ఇట్ ఈస్ ఈజీ టు స్టడీ సో మ్యాక్సిమమ్ అన్ని డీమెరిట్స్ కూడా ఇతను కన్సిడర్ చేసి సో ఐ క్లాసిఫైడ్ ఆల్ ఆర్గనిజమ్స్ ఇంటూ డిఫరెంట్ కింగ్డమ్స్ సో ఇందులో మనకు ఫైవ్ కింగ్డమ్ క్లాసిఫికేషన్ ఇట్ ఈజ్ ప్రపోజ్డ్ బై ఆర్హెచ్ విట్టేకర్ 1969 సో ఇక్కడ మనకు 1969లో ఆర్హెచ్ విట్టేకర్ ఈ ప్రపోజ్డ్ ఫైవ్ కింగ్డమ్ క్లాసిఫికేషన్ But this classification also known as Whittaker's classification because he only proposed a five kingdom classification. అందుకరికి మనకు ఆర్హెచ్ విట్టేకర్ క్లాసిఫికేషన్ అనేది చాలా ఎక్సలెంట్గా ఉంటుంది. మనకి ఇందులో అన్ని డీమెరిట్స్ అంటే వాట్ ఎవర్ డీమెరిట్స్ ఫౌండ్ ఇన్ లిన్నేస్ క్లాసిఫికేషన్ ఆ డీమెరిట్స్ అన్నీ కూడా కన్సిడర్ చేసుకొని ఆ డీమెరిట్స్ అన్నీ కూడా లేకుండా ఈ క్లాసిఫికేషన్ తయారు చేయడం జరిగింది. ఇందులో ఒక కాన్సెప్ట్ ఏంటంటే ఆర్హెచ్ విట్టేకర్ హీ కన్సిడర్డ్ ఫ్యూ క్యారెక్టర్స్ ఫర్ క్లాసిఫింగ్ ఆల్ లివింగ్ బీయింగ్స్ ఇన్ టు ఫైవ్ కింగ్డమ్స్ సో ఆ క్యారెక్టర్స్ కనుక మనం డిస్కస్ చేస్తే థాలస్ స్ట్రక్చర్ అంటే కొన్ని క్యారెక్టర్స్ తీసుకుంటున్నాం మనము ఆర్హెచ్ విట్టేకర్ హీ ప్రపోజ్డ్ సక్సెస్ఫుల్లీ ఫైవ్ కింగ్డమ్ క్లాసిఫికేషన్ అందులో మనకేంటంటే హీ కన్సిడర్డ్ ఫ్యూ క్యారెక్టర్స్ వాట్ క్యారెక్టర్స్ కన్సిడర్డ్ బై ఆర్హెచ్ విట్టేకర్ దట్ ఈస్ థాలస్ ఆర్గనైజేషన్ థాలస్ అంటే మనకు ద ప్లాంట్ బాడీ విచ్ ఈజ్ నాట్ డిఫరెన్షియేటెడ్ ఇన్ టు ట్రూ స్టెమ్ లీవ్స్ బ్రాంచెస్ ద ప్రిమిటివ్ ప్లాంట్ బాడీ ఈజ్ నోన్ యాజ్ థాలస్ అంటే ఈ థాలస్ స్ట్రక్చర్ కన్సిడర్ చేసుకున్నాడు ప్లస్ ఏంటంటే మోడ్ ఆఫ్ న్యూట్రిషన్ అంటే వాట్ టైప్ ఆఫ్ న్యూట్రిషన్ అబ్జర్వ్డ్ ఐడెంటిఫైడ్ ఇన్ ద డిఫరెంట్ ఆర్గనిజమ్స్ నెక్స్ట్ రిప్రొడక్టివ్ క్యారెక్టర్స్ ఈ కన్సిడర్డ్ ఎట్ ద టైమ్ ఆఫ్ ప్రపోజల్ ఆఫ్ ఫైవ్ కింగ్డమ్ క్లాసిఫికేషన్ అండ్ ఫైనలీ మేజర్ క్యారెక్టర్స్ దట్ ఈస్ ఫైలోజెనెటిక్ క్యారెక్టర్స్ ఆల్సో కన్సిడర్డ్ ఆల్ దీస్ క్యారెక్టర్స్ మెయిన్లీ ప్రొకారియోట్స్ యూకారియోట్స్ అన్నీ కూడా ఇవన్నీ కన్సిడర్ చేశాడు అందులో మేజర్ ఏంటంటే మనకు థాలస్ ఆర్గనైజేషన్ mode of nutrition of different organisms, reproduction of different organisms and the phylogenetic characters of different organisms. ఈ అన్ని క్యారెక్టర్స్ని కన్సిడర్ చేసుకొని మనకు ఆర్హెచ్ విట్టేకర్ 1969లో మనకు ఫైవ్ కింగ్డమ్ క్లాసిఫికేషన్ ప్రపోజ్ చేశాడు. సో ఇప్పుడు మనం డిస్కస్ చేసేది ఏంటంటే టోటల్ ఫైవ్ కింగ్డమ్ క్లాసిఫికేషన్ దట్ ఈస్ ప్రపోజ్డ్ బై ఆర్హెచ్ విట్టేకర్. ఫస్ట్ కింగ్డమ్ ఈజ్ మొనీరా. ఫస్ట్ కింగ్డమ్ మొనీరా. సెకండ్ కింగ్డమ్ ఈజ్ ప్రొటిస్టా. థర్డ్ కింగ్డమ్ ఈజ్ మనకు ఫంగై. ఫోర్త్ కింగ్డమ్ ఈజ్ ప్లాంటే. ఫిఫ్త్ కింగ్డమ్ ఈజ్ ఎనిమేలియా. అంటే మనకి ఇప్పుడు ఆర్హెచ్ విట్టేకర్ క్లాసిఫికేషన్ అంటే మెయిన్గా మనము లిన్నేజ్ క్లాసిఫికేషన్ చూస్తే అందులో ప్రోకారియోట్స్ యూకారియోట్స్ క్లారిటీ లేదు. అంటే మనం ప్లాంట్ కింగ్డమ్లో చూస్తే మనకు అందులో యూనిసెల్యులర్ ఆర్గనిజమ్స్ ఉన్నాయి,
మల్టీసెల్యులర్ ఆర్గానిజమ్స్ ఉన్నాయి. సో ఎనిమేలియా కింగ్డమ్ చూస్తే మనం లినేజ్ క్లాసిఫికేషన్ ప్రకారము అందులో యూనిసెల్యులర్ ఆర్గానిజమ్స్ ఉన్నాయి, మల్టీసెల్యులర్ ఆర్గానిజమ్స్ ఉన్నాయి. కానీ ఇప్పుడు మనం కమింగ్ అడ్వాన్స్డ్ క్లాసిఫికేషన్ మనకు ఆర్హెచ్విట్ ఎక్కడ చూసుకుంటే ఇందులో అవన్నీ క్యారెక్టర్స్ కూడా మెయిన్గా ఎలిమినేట్ చేయడం జరిగింది ఆర్హెచ్ విట్టేకర్. సో మెయిన్గా ఆర్హెచ్ విట్టేకర్ క్లాసిఫికేషన్లు ఏంటంటే టోటల్ ఫస్ట్ కింగ్డమ్ దట్ ఈజ్ మునీరా కింగ్డమ్. అందులో మునీరా కింగ్డమ్ మేజర్ ఇంపార్టెంట్ క్యారెక్టర్ ఏంటంటే ఇందులో యూనిసెల్యులర్ ఆర్గనిజమ్స్ ప్లేస్డ్ ఇన్ దిస్ కింగ్డమ్. యూనిసెల్యులర్ అంటే సింగిల్ సెల్ ఆర్గనిజమ్స్ అన్నీ కూడా ఇందులో మునీరా కింగ్డమ్లో గల అన్ని ఆర్గనిజమ్స్ కూడా ఓన్లీ వన్ సింగిల్ సెల్ మాత్రమే ఉంటుంది అందులో. దే ఎగ్జిస్ట్ ఇన్ ద నేచర్ ఎట్ సింగిల్ సెల్. ఇందులో యూనిసెల్యులర్ ఆర్గనిజమ్స్ సో ప్లేస్డ్ ఇన్ మునీరా కింగ్డమ్. బట్ అన్ని యూనిసెల్యులర్ ఆర్గనిజమ్స్ అంటే అన్నీ కూడా కాదు, అందులో ప్రోకారియోటిక్ ఆర్గనిజమ్స్ మాత్రమే ప్లే చేశాడు. ఇందులో ప్రోకారియోట్స్ ఆల్ యూనిసెల్యులర్ ప్రోకారియోటిక్ ఆర్గనిజమ్స్ ప్లేస్డ్ ఇన్ మునీరా కింగ్డమ్ బై ఆర్హెచ్ విటేకర్. ఇట్ ఈస్ మేజర్ ఇంపార్టెంట్ ఐడెంటిఫైబుల్ క్యారెక్టర్. మనకు జనరల్గా మనకు నీట్లో ఎలా ఇస్తుంటాడంటే క్వశ్చన్, ద ఫాలోయింగ్ ఆర్గనిజం ఈజ్ యూనిసెల్యులర్ ఆర్గనిజం బట్ ఇట్ కన్సిస్ట్ ప్రోకారియోటిక్ న్యూక్లియస్. అంటే మనం జనరల్గా మనం మునీరా కింగ్డమ్ను ఆప్ చేయవచ్చు. సో జనరల్గా అన్ని కింగ్డమ్స్ ప్రొటిస్టా, ఫంగై, ప్లాంటే, ఎనిమేలియా ఆల్ ఫోర్ కింగ్డమ్స్ దే కన్సిస్ట్ యూకారియోటిక్ ఆర్గనిజమ్స్ అండ్ ట్రూ న్యూక్లియస్ ఈజ్ ఫౌండ్ ఇన్ యూకారియోట్స్. జనరల్గా మనకు ప్రొకారియోట్ యూకారియోట్ అంటే ఇందులో ప్రొకారియోట్స్లో జెనెటిక్ మెటీరియల్ ఆర్ న్యూక్లియర్ మెటీరియల్ ఆర్ న్యూక్లియిక్ యాసిడ్ నాట్ ఎన్క్లోజ్డ్ బై న్యూక్లియర్ ఎన్వలప్ సచ్ టైప్ ఆఫ్ ఆర్గనిజమ్స్ ఆర్ ప్రొకారియోట్స్. బట్ వేర్ యాజ్ యూకారియోట్స్ అంటే మనకు జెనెటిక్ మెటీరియల్ డిఎన్ఏ చుట్టూ కూడా న్యూక్లియర్ ఎన్వలప్ ఆర్ న్యూక్లియర్ మెంబ్రెయిన్ అనేది ఉంటుంది, ఆ ఆర్గనిజమ్స్ అన్నీ కూడా యూకారియోట్స్ అంటారు. జనరల్గా యూకారియోట్స్ అన్నీ కూడా ఈ రిమైనింగ్ ఫోర్ కింగ్డమ్స్లో ప్లేస్ చేయడం జరిగింది. దానితో పాటు మనము ప్రొటిస్టా కింగ్డమ్ క్యారెక్టర్స్ మనం అబ్జర్వ్ చేస్తే దట్ ఈస్ సెకండ్ కింగ్డమ్ ఆర్హెచ్ విట్టేకర్. ఇందులో అన్ని ఆర్గనిజమ్స్ ప్రొటిస్టన్స్ అన్నీ కూడా ఇన్ జనరల్ ఆల్ యూనిసెల్యులర్ ఆర్గనిజమ్స్. దానితో పాటు ఇందులో ఉన్న మెయిన్ క్యారెక్టర్ ఆల్రెడీ మనం డిస్కస్ చేశాము, దట్ ఈజ్ యూకారియోటిక్ ఆర్గనిజమ్స్ ప్రొటిస్టా. సో నెక్స్ట్ దాంతోపాటు మనము ఫంగి కనుక డిస్కస్ చేసుకుంటే ఇవన్నీ కూడా ఆల్మోస్ట్ ఆల్ యూకారియోటిక్ ఆర్గనిజమ్సే. బట్ ఇందులో మనకు మెయిన్గా ఏంటంటే సో యూకారియోట్స్ మెయిన్ క్యారెక్టర్ ఏంటంటే ప్రతి ఒక్క కింగ్డమ్ కూడా ఒక మేజర్ ఐడెంటిఫైబుల్ క్యారెక్టర్ ఉంటుంది ఫర్ ఎవ్రీ కింగ్డమ్ దట్ ఈజ్ ప్రపోజ్డ్ బై ఆర్హెచ్ విట్టేకర్. మెయిన్గా మనకు మునీరా కింగ్డమ్ ప్రొటిస్టా కింగ్డమ్ మెయిన్గా మనం డిఫరెన్స్ అబ్జర్వ్ చేస్తే ఏంటంటే మునీరన్స్ అండ్ ప్రొటిస్టన్స్ బోత్ కామన్ క్యారెక్టర్స్ అంటే యూనిసెల్యులర్ ఆర్గనిజమ్స్. ఇలా కూడా మనం ద ఫాలోయింగ్ కింగ్డమ్ ఆర్గనిజమ్స్ దే ఆర్ ప్రిమిటివ్ ఆర్గనిజమ్స్ సో హియర్ టోటల్ యూనిసెల్యులర్ ఆర్గనిజమ్స్ ప్లేస్డ్ ఇన్ ద ఫాలోయింగ్ కింగ్డమ్స్ అంటే మనకు మునీరా ప్రొటిస్టా జనరల్గా మనం ప్రిఫర్ చేయవచ్చు. అంటే ఏంటంటే మునీరా కింగ్డమ్లో యూనిసెల్యులర్, ప్రొటిస్టా కింగ్డమ్ కూడా మనకు యూనిసెల్యులర్, బట్ న్యూక్లియస్ ఈజ్ డిఫరెంట్. మనకు మునీరా కింగ్డమ్లో ప్రొకారియోట్, ప్రొటిస్టా కింగ్డమ్లో యూకారియోట్స్ ఉండడం ఉంటుంది. సో ఫంగైలో మనకు జనరల్గా ఫంగై ఏంటంటే కైటినస్ సెల్ వాల్. మనము సపరేట్గా మనము అన్ని కింగ్డమ్స్ కూడా సపరేట్గా డిస్కస్ చేద్దాము. ఇందులో ఏంటంటే మనకు ఇంట్రడక్షన్ ఆఫ్ ఆర్హెచ్ విట్టేకర్లో మనం జనరల్గా మెయిన్గా కింగ్డమ్స్ ఏంటి అందులో ప్రతి కింగ్డమ్కి ఒక స్పెసిఫిక్ క్యారెక్టర్ ఉంటుంది ఆ క్యారెక్టర్ గురించి మనం డిస్కస్ చేస్తున్నాము. సో మెయిన్గా ఫంగై కైటినస్ సెల్ వాల్, కైటిన్ ఇట్ ఈజ్ ఎ పాలిసాకరైడ్ ఫౌండ్ ఇన్ సెల్ వాల్ ఆఫ్ ఫంగై. సో ఇందులో మనము లినేజ్ క్లాసిఫికేషన్ కనుక అబ్జర్వ్ చేస్తే అంటే దీనికన్నా ఆర్హెచ్ విట్టేకర్ కన్నా ముందు ప్రపోజ్ చేసిన క్లాసిఫికేషన్ అబ్జర్వ్ చేస్తే ఏంటంటే అందులో కరోలస్ అండ్ లినేజ్ టూ కింగ్డమ్ క్లాసిఫికేషన్లో కైటినస్ సెల్ వాల్ ఆర్గానిజమ్స్ అండ్ సెల్యులోజిక్ సెల్ వాల్ ప్లాంటిక్ గ్రూప్ ఆర్గానిజమ్స్ అన్నీ కూడా ప్లాంటిక్ కింగ్డమ్లో పెట్టడం జరిగింది. కానీ ఇందులో ఫంగై సెల్ వాల్ ఉంటుంది
but a important chemical that is chitin. A chitin ane chemical undadam valla cell wall lo RH vitekar placed a separate kingdom. Adi manaku major important character. Next plant kingdom all. So indulo manaku entante cell wall mainly consist cellulose. And the majority of organisms man observe chese andulo anni kuda almost all many organisms multicellular autotrophic organisms. So general characters manaku konni exceptions andu prati kingdom lo kuda konni exceptions untayi. Manaki animalia kingdom lo general ga cell wall anedi animalia kingdom ee organism lo kuda manamu cell wall anedi observe cheyalemu. So cell wall is completely absent. Cell wall is absent in animalia kingdom. Indulo cell wall absent untundante manaku oka doubt vastundi. Cell wall lekunda organism unte manaku cytoplasm protoplasm idi velupulku vastundi kada ani oka doubt vastundi. Indulo manaku entante total nucleus cytoplasm anni kuda all are surrounded by a lipid layer that is plasma membrane. So indulo cell wall lekunte aa cell wall place lo em cover chestundante plasma membrane anedi manaku general ga observe cheyavachu. That is plasma membrane. It is outer boundary wall. Manaku plasma membrane anedi plant lo observe cheyochu ante manamu plasma membrane anedi plant lo kuda observe cheyochu. But ikkada plant kingdom lo manam chuste total cell lo manaku first kanipinchedi endante from inside to outside ante lopal nunchi velupaliki observe chesinappudu ఫస్ట్ మనకి ఏం కనిపిస్తుంది అంటే ప్లాస్మా మెంబ్రేన్ కనిపిస్తుంది. సో దాని తర్వాత మనకు సెల్ వాల్ ఉంటుంది. కానీ ఇందులో ఎనిమేలియా కింగ్డమ్కి అబ్జర్వ్ చేస్తే సెల్ మెంబ్రేన్ ఉంటుంది కానీ సెల్ వాల్ అనేది మనకు కనిపించదు. సో సెల్ వాల్ ఈజ్ ఆబ్సెంట్. ఇంకొకటి ఏంటంటే మనకు కొన్ని ఈ కింగ్డమ్ను కొన్ని ఒక 2-3 ఇంపార్టెంట్ ఎగ్జాంపుల్స్తో మనము లిన్నేజ్ క్లాసిఫికేషన్తో కంపేర్ చేసుకుందాం. అందులో మనకేంటంటే పారామీసియం, పారామీషియం అండ్ అమీబా. ఈ రెండు ఆర్గానిజమ్స్ కనుక తీసుకుంటే మనకు పారామీషియం అమీబా మనకు లిన్నేజ్ క్లాసిఫికేషన్లో ప్లాంట్ కింగ్డమ్లో పెట్టడం జరిగింది. సో ఇప్పుడు కనుక మనం చూస్తే మనం అవి డిఫరెంట్ కింగ్డమ్స్కు చెందుతాయి. సో మనకి ఇంకోటి ఏంటంటే ఇంకొక క్యారెక్టర్ ఏంటంటే మనకు క్లామిడోమోనాస్ కానీ ప్లస్ స్పైరోగైరా ఇలా మనం ఒక 2 ఆల్గల్ గ్రూప్స్ తీసుకుంటే వాటిలో అవి కూడా డిఫరెంట్ కింగ్డమ్స్కు ఇప్పుడు మనం ఆర్చ్ పెట్టే కరెంట్ ప్లేస్ చేయడం జరిగినది. ఇలా మనం డిఫరెంట్ క్యారెక్టర్స్ మనం అబ్జర్వ్ చేసే ఏంటంటే ఇందులో మెయిన్గా ఇతను కన్సిడర్ చేసిన క్యారెక్టర్ ఏంటంటే మెయిన్గా ఏంటంటే యూనిసెల్లర్, మల్టీసెల్లర్ అది డిమెరిట్ అనేది ఇందులో మనకు తీసివేయడం జరిగింది. నెక్స్ట్ యూకారియోట్స్, ప్రోకారియోట్స్, సో ఆటోట్రాఫిక్, ఎటోట్రాఫిక్ అన్నీ కూడా క్లియర్గా మనం డివిజన్ ఆఫ్ లేబర్ మనం అబ్జర్వ్ చేయవచ్చు. ఇందులో ప్లాంటీలో మ్యాక్సిమం ఆటోట్రాఫ్స్, ఎనిమేలియానేమో మనకు అన్నీ కూడా హెట్రోట్రాఫ్స్. అందులో పారాసైట్స్ ఉంటాయి, హోలోజోయిక్ న్యూట్రిషన్ అన్నీ కూడా ఎనిమేలియా కింగ్డమ్లో అబ్జర్వ్ చేయవచ్చు. బట్ ఏంటంటే ఫంగైలో మనకి ఏంటంటే స్పెషల్ ఇంపార్టెంట్ పాయింట్ కైటినస్ సెల్ వాల్. ఆ కైటినస్ సెల్ వాల్తో పాటు ఫంగై అనేది కూడా దే ఆర్ నాట్ ఆటోట్రాఫ్స్, దే కెనాట్ ప్రిపేర్ దేర్ ఓన్ ఫుడ్. బట్ అందులో మనం లిన్నేజ్ క్లాసిఫికేషన్ ఫంగై ప్లాంట్ కింగ్డమ్లో పెట్టాడు. ప్లాంట్స్ ఆటోట్రాఫిక్, ప్లాంట్స్ ఆటోట్రాఫిక్ ఆర్గానిజమ్స్ ప్లేస్ ఇన్ ద ప్లాంట్ కింగ్డమ్. ఎందుకు అంటే మనకు ఒక జనరల్ మనకు ఆల్రెడీ మనం డిస్కస్ చేశాము, సెల్ వాల్ అనేది ఉంది కాబట్టి ఆ రెండు ఆర్గానిజమ్స్ అందులో పెట్టాడు. కానీ ఇక్కడ మనకు కైటినస్ సెల్ వాల్, హెటోట్రాఫ్స్ ఆటోట్రాఫ్స్, ప్లాంట్ కింగ్డమ్, ఇలా మనకు క్లియర్గా ఇన్ఫర్మేషన్. ప్రతి కింగ్డమ్ కూడా ఒక ఐడెంటిఫికేషన్ క్యారెక్టర్ ఉంటుంది. అలా మనకు డివైడ్ చేయడం జరిగింది. ఫస్ట్ మనం డిస్కస్ చేసేది ఏంటంటే మునీరా కింగ్డమ్. సో మునీరా కింగ్డమ్ ఫస్ట్ క్యారెక్టర్ మనం ఆల్రెడీ డిస్కస్ చేసాం, యూనిసెల్లర్ ప్రోకారియోటిక్ ఆర్గానిజమ్స్. సో ఇప్పుడు మనం ఏంటంటే మునీరన్స్ గ్రూప్స్ ఆఫ్ ఆర్గానిజమ్స్ మనకు టైప్స్ ఆఫ్ ఆర్గానిజమ్స్ అన్నీ కూడా మళ్ళీ ప్రోకారియోట్సే. బట్ అందులో బేస్డ్ ఆన్ కొన్ని స్పెసిఫిక్ క్యారెక్టర్స్ అంటే మనం మీసోజోమ్స్ కానివ్వండి లేదా సో కొన్ని స్పెషల్ క్యారెక్టర్స్ సెల్ వాల్ ఆఫ్ యాక్టినోమైసిటిస్ కన్సిస్ట్ మైకోలిక్ యాసిడ్ అంటే అలా కొన్ని స్పెసిఫిక్ క్యారెక్టర్స్ని బట్టి అన్నీ కూడా గ్రూప్స్గా డివైడ్ చేయడం ఉంది. ఇందులో కింగ్డమ్ మనం మునీరనే డిస్కస్ చేస్తున్నాం కానీ అందులో గ్రూప్స్ ఆఫ్ ఆర్గానిజమ్స్. అందులో ఏంటంటే ఫస్ట్ మనం డిస్కస్ చేయడం ఏంటంటే మునీరన్స్ బ్రాడ్లీ డివైడెడ్ ఇంటూ 4 గ్రూప్స్.
మనకు ఫోర్ గ్రూప్స్గా మొలేరియన్స్ డివైడ్ చేయడం జరిగింది. అందులో ఫస్ట్ గ్రూప్ ఏంటంటే ఆర్కీ బ్యాక్టీరియా. ఇట్ ఈస్ ఫస్ట్ గ్రూప్ ఆఫ్ మొనీరా కింగ్డమ్ ఆర్గనిజమ్స్. సెకండ్ యూ బ్యాక్టీరియా. థర్డ్ గ్రూప్ మైకోప్లాస్మాస్. మనకు థర్డ్ గ్రూప్ మైకోప్లాస్మాస్. ఫోర్త్ గ్రూప్ అనేది మనకు యాక్టినోమైసిటిస్. అంటే ఇవన్నీ కూడా మనం ఇప్పుడు డిస్కస్ చేసే గ్రూప్స్ ఆఫ్ ఆర్గనిజమ్స్ అన్నీ కూడా మొనీరా కింగ్డమ్కి చెందినవి, బట్ బేస్డ్ ఆన్ సమ్ స్పెసిఫిక్ ఇంపార్టెంట్ క్యారెక్టర్స్. ఈ మనకు ఆర్హెచ్ పిటెక్కర్ హీ డివైడెడ్ ఇన్ టూ ఫోర్ గ్రూప్స్ ఆఫ్ ఆర్గనిజమ్స్. ఫస్ట్ ఆర్కీ బ్యాక్టీరియా, సెకండ్ టైప్ ఆఫ్ ఆర్గనిజమ్స్ యూ బ్యాక్టీరియా, థర్డ్ గ్రూప్ ఆఫ్ ఆర్గనిజమ్స్ మైకోప్లాస్మస్, ఫోర్త్ గ్రూప్ ఆఫ్ ఆర్గనిజమ్స్ యాక్టినోమైసిటిస్. మనం ఇప్పుడు ప్రజెంట్ ఆర్కీ బ్యాక్టీరియా గురించి డిస్కస్ చేస్తున్నాం. ఇవన్నీ కూడా మనకు ఈ ఫోర్ కైండ్స్ ఆఫ్ ఆర్గనిజమ్స్ ఆర్ ఫోర్ గ్రూప్స్ ఆఫ్ ఆర్గనిజమ్స్ ఆల్ ఆర్ యూనిసెల్యులర్ ఆర్గనిజమ్స్. నెక్స్ట్ దానితో పాటు అన్నీ కూడా మనకు మొనీరా కింగ్డమ్కి చెందినవి మాత్రమే. సో అన్నీ కూడా ప్రొకార్యోట్స్. ఇందులో ఆర్కీ బ్యాక్టీరియా ఫుల్ అబ్జర్వ్, యూ బ్యాక్టీరియా ఆర్గనిజమ్స్, మైకోప్లాస్మస్, యాక్టినోమైసిటిస్ అన్నీ కూడా ప్రొకార్యోట్స్. ఆల్ గ్రూప్స్ ఆర్ ప్రొకార్యోట్స్, బట్ అన్నీ కూడా యూనిసెల్యులర్ ఆర్గనిజమ్స్ జనరల్గా. అంటే మనకు ఈ యూ బ్యాక్టీరియాలో కనుక మనం అబ్జర్వ్ చేసి ఏంటంటే బ్లూ గ్రీన్ ఆల్గే ఉంటుంది. అందులో ఇండివిజువల్ సెల్స్ ఉంటాయి, బట్ ఆల్ సెల్స్ టుగెదర్ మేక్స్ వన్ ఫిలమెంట్. అది కొద్దిగా డిఫరెంట్. సో అన్నీ కూడా ఆల్మోస్ట్ ఆల్ కామన్ క్యారెక్టర్స్ ఆఫ్ ఆల్ దీస్ ఆర్గనిజమ్స్ అంటే మనము ప్రొకార్యోట్స్ అని జనరల్గా చెప్పవచ్చు. మనం ఇప్పుడు మొనీరా కింగ్డమ్ డిస్కస్ చేస్తూ ఉన్నాం. మొనీరా కింగ్డమ్, ఇందులో మొనీరా కింగ్డమ్లో ఫస్ట్ గ్రూప్ ఆఫ్ ఆర్గనిజమ్స్ ఆర్కీ బ్యాక్టీరియా. సో మెయిన్గా ఆర్కీ బ్యాక్టీరియా ఫస్ట్ గ్రూప్ ఆఫ్ ప్లాంట్స్. ఇందులో మనకు ఆర్కీ బ్యాక్టీరియా కొన్ని క్యారెక్టర్స్ మనం స్పెసిఫికేషన్స్ మనం అబ్జర్వ్ చేస్తే దీస్ ఆర్ మోస్ట్ ప్రిమిటివ్ ఆర్గనిజమ్స్. సో అకార్డింగ్ టు ఆర్హెచ్ పిటెక్కర్ దీస్ ఆర్ ప్రిమిటివ్ ఆర్గనిజమ్స్. నెక్స్ట్ ఇందులో మనకి మెయిన్గా ఆర్కీ బ్యాక్టీరియా యూ బ్యాక్టీరియా దట్ ఈస్ సెకండ్ గ్రూప్. అందులో కనుక మనం ఒక క్యారెక్టర్ కంపేర్ చేస్తే ఏంటంటే ఆర్కీ బ్యాక్టీరియా సెల్ వాల్ ఇట్ కన్సిస్ట్ సూడోమ్యూరిన్. మనకి ఇందులో మనకు కనిపించేది ఏంటంటే సూడోమ్యూరిన్ అనే కెమికల్ ఉంటుంది, బట్ ఆర్కీ బ్యాక్టీరియాలో మనకు యూ బ్యాక్టీరియాలో కనుక మనం సేమ్ సెల్ వాల్ అబ్జర్వ్ చేసి ఏంటంటే అందులో పెప్టిడోగ్లైకాన్ మ్యూరిన్ ఆర్ మ్యూకోపెప్టైడ్ మనం అబ్జర్వ్ చేయవచ్చు. కానీ ఇందులో మనకు మెయిన్గా సెల్ వాల్ ఆఫ్ ఆర్కీ బ్యాక్టీరియా కన్సిస్ట్ సూడో మ్యూరిన్. సో మెయిన్గా ఇంకొక క్యారెక్టర్ అబ్జర్వ్ చేస్తే ఏంటంటే అన్నీ కూడా ఆల్ ఆర్కీ బ్యాక్టీరియల్స్ ఆర్గనిజమ్స్ ఆర్ యూనిసెల్యులర్ ఆర్గనిజమ్స్. దీనితో పాటు ఈ ఆర్కీ బ్యాక్టీరియా అన్నీ కూడా ప్రొకార్యోట్స్. ఇవన్నీ కూడా మనం జనరల్ క్యారెక్టర్స్లో ఆల్రెడీ డిస్కస్ చేశాము, అన్నీ కూడా ప్రొకార్యోట్స్. ఇందులో మనకి ఇంకొక క్యారెక్టర్ ఏంటంటే సో మెయిన్గా ఆర్కీ బ్యాక్టీరియా బ్రాడ్లీ డివైడెడ్ ఇంటూ త్రీ కేటగిరీస్. అంటే ఇందులో హ్యాబిటాట్ బేస్ చేసుకుని డివైడ్ చేయడం జరిగింది. హ్యాబిటాట్, కొత్త వర్డ్ మనకి. హ్యాబిటాట్ అంటే ద లివింగ్ ప్లేస్ ఆఫ్ అన్ ఆర్గనిజం ఆర్ డ్వెల్లింగ్ ఆఫ్ అన్ ఆర్గనిజం ఈజ్ నోన్ యాజ్ హ్యాబిటాట్. అంటే హ్యాబిటాట్ను బేస్ చేసుకుని ఆర్కీ బ్యాక్టీరియా డివైడెడ్ ఇంటూ త్రీ డిఫరెంట్ టైప్స్. సో ఫస్ట్ గ్రూప్ ఆఫ్ ఆర్గనిజమ్స్ ఆర్ నోన్ యాజ్ హాలోఫైల్స్. హాలోఫైల్స్ సో ఇట్ ఈస్ ఫస్ట్ గ్రూప్. నెక్స్ట్ సో హియర్ సెకండ్ గ్రూప్ ఆఫ్ ఆర్కీ బ్యాక్టీరియా మిథనోజెన్స్. మిథనోజెన్స్ థర్డ్ గ్రూప్ ఆఫ్ ఆర్కీ బ్యాక్టీరియా థర్మో ఎసిడోఫైల్స్. సో ఇవన్నీ కూడా త్రీ గ్రూప్స్ బేస్డ్ ఆన్ హ్యాబిటాట్.
జనరల్ గా మనము గనక ఈ హ్యాబిటెట్స్ గనక మనము అబ్జర్వ్ చేస్తే ఇవన్నీ కూడా హార్ష్ హ్యాబిటెట్ అంటే హార్ష్ హ్యాబిటెట్ నథింగ్ బట్ ఇన్ జనరల్ గా దే ఆర్ దట్ క్లైమాటిక్ కండిషన్ నాట్ సూటబుల్ ఫర్ గ్రోత్ ఆఫ్ మెజారిటీ ఆఫ్ ఆర్గానిజమ్స్ అంటే అందులో అన్ఫేవరబుల్ కండిషన్స్ ఉంటాయి అయినప్పటికీ కూడా మనకు ఆర్కీ బ్యాక్టీరియా ఫైండ్ అవుట్ చేయవచ్చు ఎగ్జాంపుల్ ఏంటంటే హాలోఫైల్స్ ఆర్ ఏ టైప్ ఆఫ్ ఆర్కీ బ్యాక్టీరియా ఇవి ఎక్కడ మనం అబ్జర్వ్ చేయవచ్చు అంటే మెయిన్గా సాల్టీ ఏరియాస్ అంటే ఎక్కువగా సాల్ట్స్ ఎక్కువగా మనకు ఎక్కువగా ఎక్కడైతే ఉంటాయో అక్కడ కూడా గ్రో అయ్యే కెపాసిటీ ఆర్కీ బ్యాక్టీరియాకు ఉంది అందులో ఆ గ్రూప్ని ఏమంటారంటే వాట్ ఎవర్ ఆర్కీ బ్యాక్టీరియా ప్రిఫర్స్ టు లివ్ ఇన్ సాల్టీ ఏరియాస్ వాటిని ఏమంటారంటే మనము జనరల్గా హాలోఫైల్స్గా చెప్పడం జరుగుతుంది అంటే ఇంకొక క్యారెక్టర్ ఏంటంటే మిథనోజెనిక్ బ్యాక్టీరియా మిథనోజెన్స్ అంటే అవి ఎక్కువగా మాయిస్ట్ ప్లేసెస్ అంటే జనరల్గా మనము క్యాటిల్ ఇంటెస్టైన్లో మనము ఈ మిథనోజెనిక్ బ్యాక్టీరియా మనం ఐడెంటిఫై చేయవచ్చు క్యాటిల్ అంటే రూమినెంట్ ఎనిమల్ సో లైక్ కౌ ఆక్స్ దేర్ వీ కెన్ ఫైండ్ మిథనోజెన్స్ మాయిశ్చర్ ఎక్కువగా అంటే ఇవన్నీ కూడా జనరల్గా అన్ఫేవరబుల్ కండిషన్స్ కానీ మనకు ఈ అన్ఫేవరబుల్ కండిషన్స్లో కూడా ఈ ఆర్కీ బ్యాక్టీరియా మనము ఫైండ్అవుట్ చేయవచ్చు అంటే మాయిశ్చర్ ఎక్కువగా ఉన్న ప్లేస్లో నెక్స్ట్ థర్మో ఎసిడోఫైల్స్ కనుక చూస్తే మనము యాక్చువల్గా ఇవి హాట్ స్ప్రింగ్స్ అంటే ఇందులో టెంపరేచర్ ఎక్కువగా ఉంటుంది మోర్ దెన్ 80 degrees centigrade టెంపరేచర్ హాట్ స్ప్రింగ్స్ ఈజులీ వీ కెన్ ఫైండ్ ఇన్ ద ఓషియన్స్ అంటే బికాస్ ఆఫ్ వల్కానిక్ ఎరప్షన్స్ వాట్ హ్యాపెన్స్ సో వల్కానిక్ ఎరప్షన్స్ ఆల్సో అక్కర్స్ ఇన్ ద ఓషియన్స్ అక్కడ ఏంటంటే వేరెవర్ వల్కానిక్ ఎరప్షన్స్ టేక్స్ ప్లేస్ దేర్ వాటర్ టెంపరేచర్ ఇంక్రీజెస్ అంటే అక్కడ దాదాపు హెవీ టెంపరేచర్ ఉంటుంది కానీ ఆ వల్కానిక్ ఎరప్షన్ నియరర్ కూడా టెంపరేచర్ ఆఫ్ ద వాటర్ గ్రాజువలీ ఇంక్రీజెస్ అంటే అక్కడ హాట్ స్ప్రింగ్స్ ఫామ్ అవ్వడానికి ఛాన్సెస్ ఉంది అక్కడ కూడా మనకు ఆర్కీ బ్యాక్టీరియా అనేది మనం ఐడెంటిఫై చేయవచ్చు అంటే చూడండి ఇవన్నీ కూడా ఆల్ దీస్ హ్యాబిటెట్స్ సాల్టీ ఏరియాస్ నాట్ సూటబుల్ ఫర్ గ్రోత్ ఆఫ్ ఆర్గానిజమ్స్ సాల్టీ ఏరియాస్లో ఏదైనా ఒక లివింగ్ బీయింగ్ ఉందంటే జనరల్గా మనకు ఎగ్జాస్మోసిస్ టేక్స్ ప్లేస్ లీడ్స్ టు డెత్ ఆఫ్ ద సెల్ అంటే ప్లాస్మోలైసిస్ జరిగి మనకు ఆ ప్లాంట్ సెల్స్ కానీ ప్లాంట్ కానీ ఆర్గానిజం కానీ చనిపోవడానికి ఛాన్సెస్ ఉంది బట్ హాలోఫైల్స్ కెన్ సర్వైవ్ సో ఇవన్నీ కూడా హార్ష్ హ్యాబిటెట్స్లో గ్రో అయ్యే కెపాసిటీ ఆర్కీ బ్యాక్టీరియాకు ఉంది మెయిన్గా ఈ అన్ని కండిషన్స్ కూడా హార్ష్ హ్యాబిటెట్స్ అంటే అన్ఫేవరబుల్ కండిషన్స్ గ్రో కావడానికి రీజన్ ఏంటంటే మెయిన్గా రీజన్ ఈ సెల్ మెంబ్రెయిన్ ఆఫ్ ఆర్కీ బ్యాక్టీరియా ఇందులో మీరు చూసుకుంటే సెల్ మెంబ్రెయిన్లో మనకు బ్రాంచ్డ్ చైన్ లిపిడ్స్ జనరల్గా అన్ని ఆర్గానిజమ్స్లో బ్రాంచ్డ్ చైన్ లిపిడ్స్ అనేవి ఉండవు సో నార్మల్ లిపిడ్ మాలిక్యూల్స్ ఉంటాయి కానీ బ్రాంచ్డ్ చైన్ లిపిడ్స్ ఫౌండ్ ఇన్ సెల్ మెంబ్రేన్ ఆఫ్ ఆర్కీ బ్యాక్టీరియా దిస్ ఈజ్ యునిక్ ఫీచర్ ఆఫ్ ఆర్కీ బ్యాక్టీరియా అంటే దిస్ ఎబిలిటీ బికాస్ ఆఫ్ ప్రెజెన్స్ ఆఫ్ బ్రాంచ్డ్ చైన్ లిపిడ్స్ ఏంటంటే దీస్ ఆర్కీ బ్యాక్టీరియా కెన్ సర్వైవ్ ఇన్ డిఫరెంట్ హార్ష్ హ్యాబిటెట్స్ జనరల్గా మనము మిథనోజెన్స్ ఇంపార్టెన్స్ కనుక తీసుకుంటే మనకు అవి మిథనోజెన్స్ మనము జస్ట్ ఒక ఎకనామిక్ ఇంపార్టెన్స్ తీసుకుంటే జనరల్గా ఇవి మనకు బయోగ్యాస్ అంటే మనం కౌ డంగ్ నుంచి మనం బయోగ్యాస్ ప్రొడ్యూస్ చేయొచ్చు సో మెయిన్గా ఈ మిథనోజెనిక్ బ్యాక్టీరియా ఫౌండ్ ఇన్ క్యాటిల్ ఇంటెస్టైన్ సో అక్కడ ఏంటంటే మనకు ఆ రూమినెంట్స్ ఇంటెస్టైన్లో మనకు మిథనోజెన్స్ ఉంటాయి వీటితో పాటు ఏంటంటే దేర్ ఎక్స్క్రీటరీ మెటీరియల్ కౌ డంగ్ ఆల్సో కన్సిస్ట్ మిథనోజెనిక్ బ్యాక్టీరియా దీస్ మిథనోజెనిక్ బ్యాక్టీరియా సో మనకేంటంటే బయోగ్యాస్ ప్రొడక్షన్ దట్ ఈస్ గోబర్ గ్యాస్ ప్రొడక్షన్ కూడా యూస్ ప్రొడక్ట్ ప్రొడ్యూస్ చేయవచ్చు అంటే ఇది ఎకో ఫ్రెండ్లీ గ్యాస్ ఇట్ ఈస్ నాట్ హార్మ్ఫుల్ టు ఎన్విరాన్మెంట్ సో మనం ఇవన్నీ కూడా మనము ఆర్కీ బ్యాక్టీరియా గురించి డిస్కస్ చేశాము జనరల్గా మనం యూ బ్యాక్టీరియా గురించి మనము ఇప్పుడు డిస్కస్ చేయబోతున్నాం
సో యూ బ్యాక్టీరియాలో మనకు ఇన్ జనరల్ మునీరన్స్ అన్నీ కూడా ఆల్ దీస్ ఆర్ ప్రొకారియోట్స్. ఇందులో యూ బ్యాక్టీరియా ఏంటంటే మనకు ఆల్ వీ కెన్ ఫైండ్ ఇన్ డిఫరెంట్ హ్యాబిటెట్స్ వీ కెన్ ఫైండ్ ఇన్ ద సాయిల్. మనము యూ బ్యాక్టీరియా కనుక మనము డీటెయిల్గా చదువుకుంటే హ్యాబిటెట్ అనేది దే ఆర్ ఫౌండ్ ఎవ్రీవేర్. మనము ఒక్క ప్లేస్ అని చెప్పలేము, దే ఆర్ ఫౌండ్ ఇన్ ఎవ్రీవేర్. యూ బ్యాక్టీరియా ఫౌండ్ ఇన్ ద సాయిల్, యూ బ్యాక్టీరియా ఫౌండ్ ఆన్ ద స్నో, యూ బ్యాక్టీరియా ఫౌండ్ ఇన్ ద వాటర్, యూ బ్యాక్టీరియా ఫౌండ్ ఇన్ ఎనిమల్స్ బాడీ, యూ బ్యాక్టీరియా ఫౌండ్ ఇన్ ద ప్లాంట్ బాడీ. సో ప్రతి ప్లేస్లో మనం యూ బ్యాక్టీరియా అబ్జర్వ్ చేయవచ్చు, ఒక్క ప్లేస్ అని చెప్పలేము. అందుకొరకు మనకు యూ బ్యాక్టీరియాను యుబిక్విటస్ ఆర్గానిజమ్స్ అని చెప్పడం జరుగుతుంది. అంటే ఆమ్ని ప్రజెంట్, దే ఆర్ ప్రజెంట్ ఎవ్రీవేర్. ఒక దే వీ కెన్ ఫైండ్ ఇన్ ఎయిర్ ఆల్సో, గాలిలో కూడా యూ బ్యాక్టీరియా మనం ఫైండ్ అవుట్ చేయవచ్చు. అంటే అన్ని ప్లేసెస్లో మనము యూ బ్యాక్టీరియా మనం అబ్జర్వ్ చేయవచ్చు. అందులో మనకి ఏంటంటే యూ బ్యాక్టీరియాలో మనకు కొన్ని మేజర్ ఇంపార్టెంట్ క్యారెక్టర్స్ తీసుకుంటే, ఇందులో మనకి ఏంటంటే యూ బ్యాక్టీరియా మెయిన్లీ దే ఆర్ ప్రొకారియోట్స్. నెక్స్ట్ మనం ఒక ఎగ్జాంపుల్తో ఒక యూ బ్యాక్టీరియా ఒక సెల్ డిస్కస్ చేసుకుంటే ఇందులో మనకు ఏ క్యారెక్టర్ జనరల్గా అబ్జర్వ్ చేయవచ్చు. అంటే జనరల్గా యూ బ్యాక్టీరియల్ సెల్ ఒక స్ట్రక్చర్ చదువుకుందాం. మనకు క్లియర్గా మనకు యూ బ్యాక్టీరియాలు సైటోప్లాజమ్, ఫ్లాజిల్లా, మోటిలిటీ అన్నీ కూడా మనం డిస్కస్ చేయవచ్చు. సో ఇందులో ఏంటంటే మనకు స్ట్రక్చర్ ఒక బ్యాక్టీరియల్ సెల్, దట్ ఈజ్ యూ బ్యాక్టీరియల్ సెల్ ఒక స్ట్రక్చర్ డిస్కస్ చేస్తే ఇందులో జనరల్గా బ్యాక్టీరియల్ సెల్ ఔటర్ బౌండరీ వాల్, ఇట్ ఈస్ సెల్ వాల్, సెల్ వాల్. ఇందులో మనకు స్పెసిఫిక్ క్యారెక్టర్ ఏంటంటే సెల్ వాల్లో మనకు ఇందులో ఇంతకు మునుపు డిస్కస్ చేశాము పెప్టిడోగ్లైకాన్. పెప్టిడోగ్లైకాన్ అనేది కెమికల్ అనేది మనము బ్యాక్టీరియల్ యూ బ్యాక్టీరియల్ సెల్ వాల్లో మనం ఫైండ్ అవుట్ చేయవచ్చు. సో పెప్టిడోగ్లైకాన్ ఆల్సో కాల్ మ్యూరిన్ ఆర్ మ్యూకోపెప్టైడ్, మ్యూరిన్ ఆర్ మ్యూకోపెప్టైడ్. సో హియర్ పెప్టిడోగ్లైకాన్లో మనకి ఏంటంటే మ్యూరిన్ మ్యూకోపెప్టైడ్ అనే కెమికల్స్ మనము జనరల్గా సెల్ వాల్లో ఫైండ్ అవుట్ చేయవచ్చు. ఇట్ ఈజ్ అవుటర్ బౌండరీ వాల్. సో మనం ఏంటంటే బిలో ద సెల్ వాల్ యూ కెన్ ఫైండ్ ప్లాస్మా మెంబ్రెయిన్. ఈ ప్లాస్మా మెంబ్రెయిన్ ఇన్సైడ్ ఇట్ ఫోల్డ్స్ అండ్ ఫార్మ్స్ సెవరల్ స్ట్రక్చర్స్, అంటే ఫోల్డింగ్స్, ఇన్వర్డ్ ఫోల్డింగ్ ఆఫ్ ద బ్యాక్టీరియల్ సెల్ మనం అబ్జర్వ్ చేస్తే ఈ ఇన్వర్డ్ ఫోల్డింగ్ని ఏమంటారంటే మనం మీసోజోమ్స్. మీసోజోమ్స్ ఆర్ క్యారెక్టరిస్టిక్ ఫీచర్స్ ఆఫ్ బ్యాక్టీరియల్ సెల్, అంటే ఇన్వర్డ్ ఫోల్డింగ్. సో ఇందులో మనము జెనెటిక్ మెటీరియల్ అనేది ఇట్ ఈస్ నాట్ ఎన్క్లోజ్డ్ బై మెంబ్రెయిన్. ఇందులో డిఎన్ఏ అనేది ఉంటుంది. ఈ డిఎన్ఏ అనేది మనకి ఏంటంటే ఇట్ ఈజ్ నేక్డ్ డిఎన్ఏ. నేక్డ్ డిఎన్ఏ అంటే ఏంటంటే ఇట్ ఈజ్ నాట్ సరౌండెడ్ బై న్యూక్లియర్ ఎన్వలప్ ఆర్ న్యూక్లియర్ మెంబ్రెయిన్. అంటే న్యూక్లియర్ మెంబ్రెయిన్ ఆబ్సెంట్ కాబట్టి ఇందులో ఇట్ ఈజ్ నేక్డ్ డిఎన్ఏ. సో ఇందులో మనకి ఇంక్లూడ్ ఏంటంటే మెయిన్గా సైటోప్లాజం యూ కెన్ ఫైన్. సైటోప్లాజం అనేది ఇందులో ఉంటుంది. ఈ సైటోప్లాజంలో మనకు మెయిన్గా 70S రైబోజోమ్స్ యూ కెన్ ఫైన్. 70S రైబోజోమ్స్ అనేవి మనము ఐడెంటిఫై చేయవచ్చు. మెయిన్గా ఇంకొకటి ఏంటంటే సమ్ బ్యాక్టీరియల్ సెల్స్, యూ బ్యాక్టీరియల్ సెల్స్ దే కన్సిస్ట్ లోకోమోటరీ ఆర్గన్, దట్ ఈజ్ నోన్ యాజ్ ఫ్లాజెల్లమ్. అంటే మొటైల్ బ్యాక్టీరియల్ సెల్స్ ఓన్లీ కన్సిస్ట్ లోకోమోటరీ ఆర్గన్, దట్ లోకోమోటరీ ఆర్గన్ ఈజ్ కాల్ ఫ్లాజెల్లమ్. మనము ఫ్లాజెల్లమ్ కూడా ఇన్ జనరల్గా బ్యాక్టీరియల్ సెల్లో ఐడెంటిఫై చేయవచ్చు. అంటే మొటైల్ బ్యాక్టీరియల్ సెల్, ఇవి జనరల్గా బ్రీఫ్గా మనము ఒక బ్యాక్టీరియల్ సెల్ గురించి డిస్కస్ చేశాము. ఇందులో మనకి ఇది మేజర్ జెనెటిక్ మెటీరియల్ నేక్డ్ డిఎన్ఏ. అందుకొరకు దీన్ని ఏమంటారంటే ప్రజెన్స్ ఆఫ్ నేక్డ్ డిఎన్ఏ ఇన్ ద బ్యాక్టీరియల్ సెల్ దట్ ఈజ్ నోన్ యాజ్ న్యూక్లియైడ్. ద జెనెటిక్ మెటీరియల్ వేర్ ఎవర్ లొకేటెడ్ ఇన్ ద బ్యాక్టీరియల్ సెల్ దట్ పర్టికులర్ రీజన్ లొకేషన్ ఇస్ కాల్ న్యూక్లియైడ్. సో దీనితో పాటు ఇది డబుల్ స్టాండర్డ్ డిఎన్ఏ సర్క్యులర్ క్రోమోజోమ్. దీనితో పాటు మనకు బ్యాక్టీరియల్ సెల్లో ఎక్స్ట్రా క్రోమోజోమల్ సర్క్యులర్ డబుల్ స్టాండర్డ్
DNA also can find. It is known as plasmid. ఇది కూడా మనము ఈ బ్యాక్టీరియా సెల్లో మనము ఐడెంటిఫై చేయవచ్చు. ఇవన్నీ కూడా మనం జనరల్గా బ్రీఫ్గా కొన్ని ఇంపార్టెంట్ అంటే పెరిఫెరల్గా ఒక బ్యాక్టీరియా సెల్లో ఏమేమి ఉంటాయి, వాట్ టైప్ ఆఫ్ రైబోజోమ్స్ అనేవి మనం డిస్కస్ చేశాం. అయితే స్ట్రక్చర్ అనేది కూడా అన్ని బ్యాక్టీరియా సెల్కు ఒక్కటే ఉండదు. డిఫరెంట్ బ్యాక్టీరియల్ సెల్స్ అపియర్స్ డిఫరెంట్ షేప్స్. అంటే బ్యాక్టీరియా అన్నీ కూడా జనరల్గా ఒకే షేప్లో మనకు అగుపించడం జరగదు, కనిపించదు. సో ఇందులో షేప్స్ని బట్టి ఏంటంటే బ్యాక్టీరియల్ సెల్స్ బ్రాడ్లీ డివైడెడ్ ఇంటూ 4 డిఫరెంట్ టైప్స్. అందులో ఫస్ట్ ఏంటంటే కోకస్ బ్యాక్టీరియల్ సెల్, సెకండ్ బ్యాసిల్లస్, థర్డ్ గ్రూప్ ఆఫ్ యూ బ్యాక్టీరియా స్పైరిల్లం, ఫోర్త్ విబ్రియో బ్యాక్టీరియల్ సెల్, అది బేస్డ్ ఆన్ ద షేప్స్ ఓన్లీ విబ్రియోస్. సో ఇవన్నీ కూడా బ్యాక్టీరియల్ సెల్స్ బేస్డ్ ఆన్ ద షేప్ దే ఆర్ డివైడెడ్ ఇంటూ డిఫరెంట్ గ్రూప్స్. మనకేంటంటే మనకు నీట్లో జనరల్గా గ్రూప్ ఏ గ్రూప్ బి మ్యాచింగ్ టైప్ క్వశ్చన్స్ మనము ఐడెంటిఫై చేయవచ్చు. అందులో జనరల్గా ఇటువంటి ప్రిఫర్ చేస్తారు. అంటే మనకు ఒక గ్రూప్లో గ్రూప్ ఏ గ్రూప్ బి, గ్రూప్ ఏ గ్రూప్ బిలో గ్రూప్ ఏలో ఏం చేస్తారండి, ఇవన్నీ డిఫరెంట్ షేప్స్ నేమ్స్ ఇస్తారు. అవి ఏ షేప్లో కనిపిస్తాయి అనేది మనకు ఇంపార్టెంట్. కోకస్ అనేది ఇది స్పిరికల్ షేప్. ఇఫ్ ఎనీ బ్యాక్టీరియల్ సెల్ ఇఫ్ ఇట్ ఈస్ రౌండ్ స్పిరికల్ ఇన్ షేప్ ద టైప్ ఆఫ్ బ్యాక్టీరియా ఈజ్ నోన్ యాజ్ కోకస్ బ్యాక్టీరియా. జనరల్గా అంటే షేప్ను బట్టి. సో అందులో ప్యాథోజెనిక్ నాన్ ప్యాథోజెనిక్ అది సెకండరీ క్యారెక్టర్. మనం అది న్యూట్రిషన్లో డిస్కస్ చేసాం. అంటే ఇందులో మనకు మార్ఫాలజికల్ క్యారెక్టర్ అంటే బేస్డ్ ఆన్ ద షేప్ ఆఫ్ ద బ్యాక్టీరియల్ సెల్ వీఆర్ క్లాసిఫైడ్ అంటే లైక్ దిస్. సో స్పిరికల్ షేప్డ్ బ్యాక్టీరియల్ సెల్ ప్లేస్డ్ ఇన్ కోకస్ గ్రూప్. బ్యాసిల్లస్ అంటే రాడ్ షేప్, మెయిన్గా రాడ్ షేప్డ్ బ్యాక్టీరియల్ సెల్. స్పైరిల్లం స్పైరల్ అంటే స్ప్రింగ్ షేప్, స్పైరల్ షేప్డ్ బ్యాక్టీరియల్ సెల్. నెక్స్ట్ విబ్రియోస్ కామా షేప్డ్ బ్యాక్టీరియల్ సెల్. అంటే అందులో షేప్ను బట్టి వీటిని డివైడ్ చేశారు. స్పెరికల్ అంటే రౌండ్గా ఒక బ్యాక్టీరియల్ సెల్ జనరల్గా రౌండ్గా ఉందనుకోండి, అది కోకస్ బ్యాక్టీరియల్ సెల్. రాడ్ షేప్డ్ బ్యాక్టీరియల్ సెల్ స్పైరల్ కామా. అంటే మెయిన్గా వాటి షేప్స్ను బట్టి యూ బ్యాక్టీరియా డివైడెడ్ ఇంటూ 4 డిఫరెంట్ టైప్స్. ఇలా మనము క్లాసిఫికేషన్ ఆఫ్ యూ బ్యాక్టీరియా మనం డిస్కస్ చేయవచ్చు. అందులో మనకి ఏంటంటే ఇప్పుడు న్యూట్రిషన్ ఆఫ్ బ్యాక్టీరియల్ సెల్స్ ప్రజెంట్ అన్నీ కూడా మనము యూ బ్యాక్టీరియా గురించి చదువుకుంటున్నాం. మనకు యూ బ్యాక్టీరియా అక్కరెన్స్ వేర్ వీ కెన్ ఫైండ్ అది చదివాము. దాని తర్వాత స్ట్రక్చర్ ఆఫ్ బ్యాక్టీరియల్ సెల్ అంటే ఒక సెల్ బ్యాక్టీరియల్ సెల్ అబ్జర్వ్ చేస్తే ఎలా ఉంటుంది అది చదివాము. దాని తర్వాత మనం షేప్స్ ఆఫ్ బ్యాక్టీరియల్ సెల్ చదివాము. ఇప్పుడు మనం చదివేది ఏంటంటే న్యూట్రిషన్. మెయిన్గా న్యూట్రిషన్ అనేది మనం జనరల్గా మనకు తెలిసినది ఏంటంటే A2 traffic, A2 traffic. సో ఆల్ బ్యాక్టీరియల్ సెల్స్ దే ఎగ్జిబిట్స్ 2 టైప్స్ ఆఫ్ న్యూట్రిషన్స్. ఫస్ట్ టైప్ ఆఫ్ న్యూట్రిషన్ A2 traffic న్యూట్రిషన్, సెకండ్ టైప్ ఆఫ్ న్యూట్రిషన్ హెటీరోట్రాఫిక్ న్యూట్రిషన్. మనం ఇప్పుడు డిస్కస్ చేసేది ఏంటంటే న్యూట్రిషన్ టాపిక్ A2 traffic హెటీరోట్రాఫిక్. కొన్ని బ్యాక్టీరియల్ సెల్స్ దే కెన్ ప్రిపేర్ దేర్ ఓన్ ఫుడ్ మెటీరియల్ లైక్ హయ్యర్ ప్లాంట్స్. అటువంటి ఆర్గానిజమ్స్ను అటువంటి యూ బ్యాక్టీరియాను A2 traffic న్యూట్రిషన్ అంటారు. సో ద ఆర్గానిజం విచ్ కెన్ ప్రిపేర్ ఇట్స్ ఓన్ ఫుడ్ మెటీరియల్ ద టైప్ ఆఫ్ న్యూట్రిషన్ ఈజ్ నోన్ యాజ్ A2 traffic న్యూట్రిషన్. అంటే కొన్ని బ్యాక్టీరియల్ సెల్ A2 traffic న్యూట్రిషన్ ఎగ్జిబిట్ చేస్తాయి, కొన్ని బ్యాక్టీరియల్ సెల్స్ హెటీరోట్రాఫిక్ న్యూట్రిషన్. జనరల్గా మనం హెటీరోట్రాఫిక్ న్యూట్రిషన్ అంటే దే కెన్ నాట్ ప్రిపేర్ దేర్ ఓన్ ఫుడ్ మెటీరియల్. మళ్ళీ వీటిని హెటీరోట్రాఫిక్ న్యూట్రిషన్లో 2 టైప్స్గా డివైడ్ చేశారు. అందులో ఏంటంటే సాప్రోఫైట్స్, సెకండ్ గ్రూప్ ఆఫ్ ఆర్గానిజమ్స్ పారాసైట్స్. సాప్రోఫైట్స్ అంటే మనకు ఆర్గానిజం, ఇట్ ఈజ్ అ సాప్రోఫైటిక్ బ్యాక్టీరియల్ సెల్. అంటే ఆర్గానిజం ఇట్ ఆప్టైన్స్ ఫుడ్ మెటీరియల్ ఫ్రమ్ డెడ్ ఆర్గానిజమ్స్. సచ్ టైప్ ఆఫ్ బ్యాక్టీరియల్ సెల్స్ ఆర్ నోన్ యాజ్ సాప్రోఫైటిక్ న్యూట్రిషన్.
Next, parasitic nutrition exhibited by some bacteria, and they obtain food material from living being and organism living unnappudu ante whenever it has life, if the organism obtains from living being, that is that nutrition, parasitic nutrition, the organism that may be plant or animal, and after death of that plant or animal, if the organism obtains a food material, required food material, that type of nutrition saprophytic nutrition. So malli autotrophic nutrition kuda two types ga divide cheyadam jarigindi, ante manaki endinda photosynthetic nutrition, chemosynthetic nutrition, both are chemosynthetic, chemo autotrophs anochu manamu, chemo autotrophic bacteria. Photo autotrophic bacteria entante presence of light they prepare the food material. So chemo autotrophic bacterial cells, chemo autotrophic bacterial cells ante general ga they oxidize various inorganic substances like ammonia, nitrite, nitrate, ala different substrates nu oxidize chesi dani dwara vache ATP energy ni use chestuntai. Idi kuda oka type of manaku nutrition ga autotrophic nutrition ga divide cheyadam jariginadi. So indulo manam em chestunnam ante ippudu manamu blue green algae అంటే సైనో బ్యాక్టీరియా గురించి కొద్దిగా బ్రీఫ్గా డిస్కస్ చేసి దాని తర్వాత ఏంటంటే మనము యూస్ఫుల్ అండ్ హార్మ్ఫుల్ ఎఫెక్ట్స్ ఆఫ్ యూ బ్యాక్టీరియా ఒక ఫ్యూ క్యారెక్టర్స్తో మనము ఈ సెకండ్ గ్రూప్ ఆఫ్ యూ బ్యాక్టీరియాను మనము ఎండ్ చేయవచ్చు. సో ఇప్పుడు మనము చదివేది ఇన్ఫర్మేషన్ ఏంటంటే బ్లూ గ్రీన్ ఆల్గీ. సో బ్లూ గ్రీన్ ఆల్గీ ద ఫుల్ ఫామ్ హియర్ బీజీఏ, బ్లూ గ్రీన్ ఆల్గీ. So blue green algae also a type of eubacteria endukante avi prokaryotic organisms kabatti. Indulo manaku blue green algae lo main character endante main ga observe chese endante oka cell teeskuntunnanu nenu ippudu blue green algae, it is actually filamentous organism. So ikkada blue green algae lo manamu filamentous blue green algae discuss chesthe nastoc, anabina, అసిలటోరియా ఇలా డిఫరెంట్ ఎగ్జాంపుల్స్ తీసుకుంటే మనము ఒక ఫిలమెంటస్ ఆర్గానిజం బ్లూ గ్రీన్ ఆల్గే మనము స్టడీ చేస్తే ఫిలమెంటస్ బ్లూ గ్రీన్ ఆల్గే ఇట్ ఈస్ ఎ ప్లాంట్ బాడీ. సో ఇట్ ఈస్ అ యూ బ్యాక్టీరియా. సో మనము నాస్టాక్ అబ్జర్వ్ చేస్తే క్లియర్గా టోటల్ ఇట్ కన్సిస్ట్ మెనీ సెల్స్ బట్ ఆల్ సెల్స్ ప్రోకారిటిక్ నేచర్ దే ఎగ్జిబిట్స్ ప్రోకారిటిక్ నేచర్ దేర్ జెనెటిక్ మెటీరియల్ నాట్ ఎన్క్లోజ్డ్ బై న్యూక్లియర్ ఎన్వలప్. జనరల్గా ఏంటంటే మనకి ఈ బ్లూ గ్రీన్ ఆల్గే టోటల్ ఇట్ ఈజ్ ఎ ఫిలమెంటస్ బ్లూ గ్రీన్ ఆల్గే నాస్టాక్. సో ఎంటైర్ ఆర్గానిజం సరౌండెడ్ బై ఎ మాయిశ్చర్ లేయర్, ఎ వాటర్ లేయర్, స్లిమీ వాటర్ లేయర్ యూ కెన్ ఫైండ్. సో ఇవన్నీ కూడా ఆటోట్రాఫిక్ ఆర్గానిజమ్సే. సో ఒకటి ఏంటంటే ఇందులో మనము ఒక సెల్ తీసుకొని మనం బ్రీఫ్గా చదువుతున్నాం, అంటే ఆల్మోస్ట్ ఆల్ ఒక సెల్ మనం స్టడీ చేస్తే ఆల్మోస్ట్ ఆల్ సెల్స్ will be same type except to heterocyst. Heterocyst cell anedi manam separate ga discuss cheddam. Ippudu manam oka vegetative cell of autotrophic blue green algae gurinchi manam discuss chestunnam. Indulo manaku central portion idi manaku oka blue green algae oka cell structure gurinchi chestunnamu. Ee central portion lo manaku genetic material we can identify. ఈ జెనెటిక్ మెటీరియల్ చుట్టూ కూడా మనము న్యూక్లియర్ మెంబ్రేన్ ఇస్ ఆబ్సెంట్ కంప్లీట్లీ బికాజ్ ఇట్ ఈస్ యూ బ్యాక్టీరియా. సో ఈ సెంట్రల్ పోర్షన్ ఇట్ ఈజ్ సెంట్రోప్లాజం. అంటే మనం ఏం చేస్తున్నామంటే సైటోప్లాజం ఆఫ్ బ్లూ గ్రీన్ ఆల్గీ ఎ సింగిల్ సెల్ డిఫరెన్సియేటింగ్ ఇంటూ టూ పార్ట్స్, అంటే బేస్డ్ ఆన్ ద కలర్ మెయిన్గా మనకి ఏంటంటే సెంట్రోప్లాజం. సెంట్రోప్లాజం అంటే సెంట్రల్ రీజన్, ఇట్ ఈస్ సెంట్రోప్లాజం. ఇన్ జనరల్ సెంట్రోప్లాజం ఈజ్ కలర్లెస్. సెంట్రోప్లాజం కలర్లెస్ అంటే అందులో జనరల్గా కలర్ పిగ్మెంట్స్ ఆర్ ఆబ్సెంట్. మరి సెంట్రోప్లాజంలో ఏముంటుందంటే జనరల్గా న్యూక్లిక్ యాసిడ్, దట్ ఈజ్ డిఎన్ఏ, డిఆక్సిడైబోస్ న్యూక్లిక్ యాసిడ్ అనేది మనకు సెంట్రోప్లాజం రీజన్లో మనము ఐడెంటిఫై చేయవచ్చు. మనకు పెరిఫెరల్ ప్రోటోప్లాజం, పెరిఫెరల్ ఫస్ట్ లెటర్ పి, మనకంటే ప్రోటోప్లాజం ఫస్ట్ లెటర్ పి అంటే ఈజీగా గుర్తుపెట్టుకోవచ్చు. సో ప్రోటోప్లాజం
పెరిఫెరల్ సైటోప్లాజంను ఏమంటారంటే మనం ప్రోటోప్లాజం. బట్ ప్రోటోప్లాజం ఇట్ కన్సిస్ట్ డిఫరెంట్ టైప్స్ ఆఫ్ పిగ్మెంట్స్. అంటే మనకి పిగ్మెంట్స్ అనేది మన బ్లూ గ్రీన్ అలాగే ఆటోట్రాఫ్స్ క్లోరోఫిల్ పిగ్మెంట్స్ కూడా ఉంటాయి. ఈ పిగ్మెంటెడ్ రీజన్ పెరిఫెరల్ పోర్షన్ ఇస్ కాల్ ప్రోటోప్లాజం. సో మెయిన్గా ఏంటంటే ప్రోటోప్లాజంలో మనకు మెయిన్గా పిగ్మెంట్స్ ఎక్కువగా ఫైండ్ అవుట్ చేయవచ్చు. సో సెంట్రల్ రీజన్లో మనకు డిఎన్ఏ ఉంటుంది, అందులో మనకి ఏంటంటే సెంట్రోప్లాజం అని చెప్పడం జరుగుతుంది. మెయిన్గా ఏంటంటే మనకు కొన్ని సెల్స్ ఉంటాయి, అందులో ఆ సెల్స్ని ఏమంటారంటే హెటిరోసిస్ట్ సెల్స్ అంటారు. ఇవి మనకు జనరల్గా బ్లూ గ్రీన్ ఆల్గేలోనే మనము ఫైండ్ అవుట్ చేయవచ్చు. దట్ ఈజ్ నోన్ యాజ్ హెటిరోసిస్ట్ ఎ స్పెషలైజ్డ్ సెల్. మెయిన్గా హెటిరోసిస్ట్ సెల్ ఇట్ కన్సిస్ట్ నిఫ్ జీన్, నైట్రోజన్ ఫిక్సేషన్ జీన్. బికాస్ ఆఫ్ దట్ నిఫ్ జీన్, నైట్రోజన్ ఫిక్సేషన్ జీన్, దీస్ ప్లాంట్ గ్రూప్, దీస్ ఆర్గానిజమ్స్, బ్లూ గ్రీన్ ఆల్గే హ్యావ్ ఎబిలిటీ టు ఫిక్స్ అట్మాస్ఫిరిక్ నైట్రోజన్. అంటే మనకు అట్మాస్ఫిరిక్ నైట్రోజన్ ఫిక్స్ చేసి దే సప్లైస్ టు ప్లాంట్. అది మనకు హెటిరోసిస్ట్ అనేది జనరల్గా మనము బ్లూ గ్రీన్ ఆల్గేలోనే ఫైండ్ అవుట్ చేయవచ్చు. నెక్స్ట్ బ్లూ గ్రీన్ ఆల్గే ఎగ్జాంపుల్స్ మనం డిస్కస్ చేస్తే నాస్టాక్ అనేది ఒక బ్లూ గ్రీన్ ఆల్గే. నెక్స్ట్ అనాబినా. నెక్స్ట్ అసిలటోరియా. బికాస్ ఆఫ్ అసిలేషన్ మూమెంట్ ఎగ్జిబిటెడ్ బై దిస్ ఆర్గనిజం ఇట్ ఈస్ నోన్ యాజ్ అసిలటోరియా. ఇవి త్రీ ఎగ్జాంపుల్స్ అనేవి మనకు వెల్ నోన్ ఎగ్జాంపుల్స్ ఫర్ బ్లూ గ్రీన్ ఆల్గే. సో ఇందులో బ్లూ గ్రీన్ ఆల్గేలో జస్ట్ ఫైనల్గా ఏంటంటే మనము రిప్రొడక్షన్ డిస్కస్ చేస్తే జనరల్గా రిప్రొడక్షన్ ఎలా ఉంటుందంటే హార్మోగోనియా ద్వారా రిప్రొడక్షన్ జరుగుతుందంటే హార్మోగోనియా ఫ్రాగ్మెంట్స్ జరుగుతుంది. మనకు ఎక్నిడ్స్ కూడా ఫామ్ కావడం జరుగుతుంది. జనరల్గా మనకి ఇందులో మెయిన్ ఇంపార్టెంట్ పాయింట్ ఏంటంటే యాక్చువల్లీ బ్లూ గ్రీన్ ఆల్గే దే ఆర్ యూ బ్యాక్టీరియా. బట్ ఇందులో ఒక ఇంపార్టెంట్ ఎగ్జాంపుల్ ఉంది మనకు బ్లూ గ్రీన్ ఆల్గేలో. ఆ బ్లూ గ్రీన్ ఆల్గే ఆర్గనిజం నేమ్ ఏంటంటే ట్రైకోడెస్మియం ఎరిథ్రియం. ఇట్ ఈజ్ ఏ టైప్ ఆఫ్ బ్లూ గ్రీన్ ఆల్గే, ట్రైకోడెస్మియం ఎరిథ్రియం. సో ఈ ట్రైకోడెస్మియం ఎరిథ్రియం ఇట్ ఈజ్ రెడ్ కలర్ బ్లూ గ్రీన్ ఆల్గే. అంటే రెడ్ కలర్ బ్లూ గ్రీన్ ఆల్గే. జనరల్గా మనము ఈ ఆర్గనిజం ఎక్కడ ఫైండ్ అవుట్ చేయవచ్చు అంటే రెడ్ సీలో మనం ఫైండ్ అవుట్ చేయవచ్చు. రెడ్ సీ, వై ద నేమ్ ఇట్ ఈస్ గివెన్ టు పర్టికులర్ దిస్ సీ రెడ్ సీ మీన్స్ డ్యూ టు ప్రెజెన్స్ ఆఫ్ రెడ్ కలర్ బ్లూ గ్రీన్ ఆల్గే. అంటే మనకు ఒక డౌట్ వస్తుంది, యాక్చువల్గా ఏంటంటే బ్లూ గ్రీన్ ఆల్గే అంటే బ్లూ కలర్ గ్రీన్ కలర్ ఉండాలి, బట్ వై ఇట్ అపియర్స్ రెడ్ కలర్ అంటే ఇందులో రెడ్ కలర్ పిగ్మెంట్స్ డామినేట్స్. అంటే అలాంగ్ విత్ రెడ్ కలర్ పిగ్మెంట్స్ జనరల్గా వీ కెన్ ఫైండ్ క్లోరోఫిల్ ఆల్సో. సో డ్యూ టు ప్రెజెన్స్ ఆఫ్ డామినేటింగ్ రెడ్ కలర్ పిగ్మెంట్స్ ఇన్ దిస్ ఆర్గనిజం, సో సీ మనం అబ్జర్వ్ చేస్తే అందులో టైడ్స్ వేవ్స్ అన్నీ కూడా రెడ్ కలర్ కనిపించడం జరుగుతుంది. సో టోటల్ మోర్ మిలియన్స్ బిలియన్స్ ఆఫ్ ఆర్గనిజమ్స్ యూ కెన్ ఫైండ్ ఇన్ దట్ సీ. దట్స్ వై ఇట్ ఈస్ నేమ్డ్ యాజ్ రెడ్ సీ. ఇది మనము బ్లూ గ్రీన్ ఆల్గేలో ఒక పాయింట్గా డిస్కస్ చేయవచ్చు. ఇందులో మనము యూ బ్యాక్టీరియాలో ఎకనామిక్ ఇంపార్టెన్స్ మనము డిస్కస్ చేసుకున్నాము. దానితోపాటు హార్మ్ఫుల్ ఎఫెక్ట్స్, అంటే మనకు బ్యాక్టీరియాలో డిఫరెంట్ గ్రూప్స్ ఉంటాయి, అందులో కొన్ని బ్యాక్టీరియల్ సెల్స్ మనకు యూస్ఫుల్, ఫ్యూ బ్యాక్టీరియల్ సెల్స్ ఆర్ హార్మ్ఫుల్ టు హ్యూమన్.